หลายเติบ สวัสดีค่ะพี่น้อง อันนี้เป็นการถ่ายวิดีโอเด้อค่ะเด้อ ตอนว่าหั้นแม่สุภาพตกค่าต้มปลาอยู่ ก็เลยบ่ทันได้อัน บ่มีผู้ถือกล้องให้เนาะค่ะ ลาบบักหอยจ้า ลาบบักหอย ลาบบักหอย ก้อยบักหอยบ่ โอ้ อันนี้เป็นก้อยบักหอย ก้อยบักหอยปังแม่นบ่ ค่ะ ค่ะ ก้อยบักหอยปัง จ้า จ้า ก้อยบักหอยปัง บักหอยปังนี่เอามาแต่ไสค่ะ มาแต่นาพุ้นล่ะจ้า ไปสูบปลาเว้นนี่ สูบปลาบางเว้น อันที่บอสโจไปงมนั่นบ่ จ้า แม่นครับ คลิปเดียวกัน ตัวเดียวกันเลย แซ่บๆ ยั่วๆ คุณแม่ แซ่บๆ ยั่วๆ แม่นบ่ค่ะ เพราะว่าเป็นความจริงแล้วนะเอ้ย พนัน ว่าดูพนันก่อน อันนี้ต้มส้มปลาเด้อค่ะนี่ แม่เฮ็ดเองพนัน คุณแม่สุภาพเฮ็ดเองพะนะ อัน ป๊าด ปลาค่อใหญ่พี่น้อง บางหั้นคุณแม่สุภาพค่าต้มอยู่ บ่มีผู้ถือกล้องให้ ก็เลย ตอนนี้คือต้มสุกแล้วค่ะ ต้มสุกแล้ว แซ่บ แซ่บพะนะ แม่นบ่ อีหลีเนาะพะนะ อัน เดี๋ยวกัน เดี๋ยวพี่น้อง ต้มเต็มหม้อเลย บัดนี้กัน บัดนี้ พอต้มสุกแล้วก็สิหากินเด้บัดนี้ หาอยู่หากินให้พี่น้องเฮาได้เบิ่ง ก้อยหอยเนาะ แซ่บๆ ยั่วๆ ค่ะ ไปเลย ผู้เฒ่า ปรุง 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 เอาน้ำปลาใส่ บักกอกใส่ แป้งนัวใส่ ใส่น้ำนัวสิ บ่ อันนี้แม่ อันนี้ใส่น้ำปลา แล้วก็ใส่แป้งนัว แล้ว โอ้ย แล้วก็ใส่บักกอกค่ะ เอาบักกอกใส่ บักกอกใส่ แซ่บๆ ดี บักกอกใส่ แสดงว่าอันก้อยหอยก็แล้วแล้วเนาะค่ะเนาะ เอา คุณแม่พิกุล สองพิกุลค่ะ พี่น้อง พี่น้อง สวัสดีค่ะ คุณแม่พิกุล สองพิกุล สวัสดีค่ะ ตอนก่อนค่ำๆ เนาะค่ะเนาะ หัวแต่อันมาจับกล้องค่ะพี่น้อง เพราะว่าบ่มีคนถือให้ ขากล้องบ่ได้เอามาค่ะ ต้มปลาหัวเช้า เขาจะไปสูบมื้อเช้านี่พะนะ อย่าลงหลาย อันลูกชายเห็น อันไปสูบสาบัดนี้อัน ลูกชายสิให้เห็นแม่ อันที่ว่าเนาะ บอสโจเพิ่นไปสูบ เพิ่นไปเอา เพิ่นว่ามื้อเช้านี่ ไอ้เดียวอะ เห็นแม่แล้ว ปลาค่อใหญ่ นอนแม่สิไปนอนนำแม่ดอกพะนะ ได้ปลาค่อใหญ่หลายๆ พะนะ คุณแม่สุภาพก็เลยมาขอพอดีเลยมาต้มส้ม ต้มส้ม แซ่บ แซ่บพี่น้อง อร่อยค่ะ อร่อย เอ้า สาดอยู่ไส สาดเฮาอยู่ไส คือบ่มาปูนี่ สินั่งกินแหม สินั่งกินก่อนเด้นี่ สิกินก่อน ซุหมู่ไปอาบน้ำก็ไปอาบ ดูสิกินก่อนก็สิกินก่อนได้บัด เอา จัดตรงนี้ จัดตรงนี้ เอาตั้งนี่ก็ได้ เพราะว่าบ่มีสาด ตั้งในคือก๋วยเตี๋ยวเนาะ สาดอยู่ไส คุณแม่เนาะ อันเอา พะนะ นี่ พะนะ เอาสาดมานี่ เอาสาดมาบ้างหม่องนี่ แซ่บๆ ยั่วๆ ค่ะพี่น้อง ตั้งทางพี้ก่อน คุณแม่สุภาพถือเอาค่ะ ถือกล้องเอา เพราะว่าบ่มีขากล้อง อันนี้เป็นวิดีโอค่ะ ขอแล้วนะคุณแม่ ฮะ พี่น้องมาจากบ้านเราก็มีมั้ง อัน สวัสดีค่ะ สวัสดีค่ะ โอ้ แม่ผู้ช่วยบอกค่ะ มาแต่ไสล่ะค่ะ มาแต่บ้านเรา แต่เมืองพ่อเรา บ้านเราพ่อหา บ้านหาพ่อเราบ่ มายามอีแม่นี่ล่ะ โอ้ค่ะ โอ้ย ขอบคุณค่ะ เดี๋ยวกินต้มปลานำกัน จ้า แซ่บๆ ยั่วๆ เด้อค่ะเด้อ จ้า อร่อย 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 ต้มแซ่บ ต้มแล้ว คุณแม่สุภาพต้มเช้าเดี๋ยวนี้ จักผู้ใหญ่บ้านไปไสมาหาก็บ่พ้อจักเทื่อ ผู้ใหญ่บ้านเดี๋ยวก็มาค่ะ ก็ไปทะลุธุระของเพิ่นค่ะ เยี่ยม เยี่ยมงาน ก็สิเห็นอยู่ดอกในกล้องเดี๋ยวเราก็เปิด แล้วหนูก็สิไปเปิดเบิ่ง มื้อนี้คุณแม่สุภาพก็ไปเฮ็ดโรงทานอยู่โรงบาลศูนย์ค่ะ ขอนแก่นค่ะ อ๋อค่ะ คนหลายหลายพี่น้อง เป็นงานเองเนาะ คุณแม่ไปเฮ็ดโรงทานตำบักหุ่ง ทอดไก่ กระเป๋าทำไมไม่พายด้วย ไม่พายหรอก เดี๋ยวจะกินข้าวอยู่ เอา คุณแม่หามาเลย หามากินนี่ เฮากินก่อนเขา มากินนำเพิ่น มากินนำกันนี่แหละ เอา หามาเลย นภพหามา หามากินนี่ เฮากินก่อนหมู่เลย เอาคุณแม่เข้ามาบัดนี้ ให้หมู่นั่นกินทีหลัง ยับเข้ามา ตู้ใส่หยังมันคืออยากขมแซ่บจ้ะ ว่าแม่นใส่บีบ่ เอามดแดงมา มันเป็นต้นกระเดา ใส่บี ก้อยบักหอยใส่บีค่ะพี่น้อง มันบ่เย็นเนาะ เข้ามา เข้ามา มานั่ง อย่าเข้ามา กินหมดนี่คุณแม่คะ ฮะ กินน้ำพี่น้องบ้านคุณแม่ เอา สร้างว่าแท้ สร้างว่าแท้ฮิเนีย แม่ใหญ่กุล ตักมาแม่แม่ เออ เอาเข้ามาแม่ อัน ตอง เอากล้องเข้ามาลูก บัดนี้คุณแม่สุภาพก็สิซิมก่อนพะนะ สิซิมก่อนพะนะ เฮ็ดแล้วก็กินตัวเนาะแม่เนาะ จ้า ซิมเบิ่งว่าอร่อยหรือบ่อร่อย ติแต่ว่าปลาบ่ไข่ปานใดพะนะ คันปลาค่อไข่นี่ โอ้ สุดยอดเลย ปลาไม่ใช่หน้าไข่นะ อันนั้นล่ะก็หมายถึงว่า พูดถึงว่า อันนี้เจ้าเอาบ่แม่นี่ อันจังสิ เจ้าเอานำหมู่บ่นี่ เดี๋ยวนี้เซาแล้วบ่ คือพ่อตะกี้คุณแม่พิกุลเนาะ สมัยตั้งแต่เพิ่นบ่ทันได้เฒ่าเนาะค่ะพี่น้อง สมัยลาวหุ่นสวยๆ หุ่นดีๆ ลาวกินตับเบิดเทื่อละสองถ้วยพุ้นพี่น้อง บอกความจริงไง แล้วบอกความจริง อันสมัยตะกี้ลาวกินตับแหม คุณแม่สุภาพก็ไปนำกันเด้ ตะกี้ยามมื้อแลงก็ไปกินเฮือนนั่นเฮือนนี่ ไปกินเฮือนพี่เฮือนน้อง เพิ่นกินนั่นเหล้าขาวแหมพี่น้อง มื้อหน้า เหล้าขาวกับตับแหม บอกกันนะ บอกกันนะแม่ บัดนี้คุณแม่สุภาพก็เลยคิดพ้ออดีต อดีตคือขาดตั๊กแตนเนาะค่ะพี่น้อง สมัยเก่า แต่ว่าเดี๋ยวนี้เพิ่นเฒ่าแล้ว เพิ่นว่าเซาแล้วพะนะ เพิ่นว่าเซาแล้วพะนะ เรื่องตับเรื่องอันนี้บ่กินพะนะ ถอยแล้วพะนะ เหล้ากับเบียร์เด้แม่ ครับ เหล้ากับเบียร์ถอยไป ถอยไป เหล้ากับเบียร์ ถอยแล้ว ถอยแล้ว เดี๋ยวนี้จักปีแล้วค่ะ ในเฮียนนี่แหละ 68 ค่ะ 68 โอ้ย เอาหลานมาเลี้ยง อายุเป็นเพียงตัวเลขค่ะ เจ้าของสวยเนาะ อายุเป็นเพียงตัวเลขค่ะ อ่ะ น้องนุ่งก็ได้ 62 ก็บ่ทันเฒ่าเด้ล่ะ ให้เฒ่าทอย 70 เนาะ บ่แล้ว บ่ทันเฒ่า บ่ทันถึง 70 เนาะ 70 หลายกว่านี้ เออ บ่ทันได้ 62 อาจารย์เป่ามาเลยค่ะ มาวางกลางค่ะ อาจารย์เป่ามาวางข้าง เอาแม่กินบัดนี้ อาจารย์เป่ามาจกข้าวนำอีกได้แม่ เอามาสองสามใบพุ้นล่ะ มาจกข้าวนำ 60 70 บ่ทันเฒ่า บ่ทันสายจังได๋ สายแล้ว เอาตอนไหน เขาไม่ อีกนี่ไม่เอาตอน เพิ่นได้กินแล้วพะนะ แต่ว่าคุณแม่สุภาพบ่ได้เฮ็ดนาหรอกค่ะ แม่สุภาพบ่มีนา ตอนไหน พอดี เอาไหมพอดี โอ้ย แม่ก็มีนาท่งใหญ่ จะเอาท่งไหนอีก กินนำพี่นำน้อง ไปขอบ้านนั่นบ้านนี่ เอา อันตาสุกเดี๋ยวเรามากินบ่ ได้ล่ะ เราไปงานครับ นั่นนี่ละมาน่ะแม่ ละมาแล้ว มาหันนั่นนี่เกือบแล้ว เออ แล้วเนี่ยปัง พ่อใหญ่อันเกือบ เออ แล้วมาเนี่ย เออ แล้วมาเนี่ย พะนะ เอาพะนะอีกแล้ว พะนะอีกแล้ว ซิมเบิ่งบัดนี้ เป็นจังได๋แม่ ซิมอะไร ส้ม มันก็แซ่บ แซ่บ เอาก็ยังมาใส่บักกอกเนาะ ไปซิมแล้วเนาะ เออ ต้มใส่บักกอกไหมแม่ มีแก้วสิ แก้วพอเด็ด พวกเฮ็ดอยู่พะนะ บ่ แล้วเบิ่งหันพากันต้มเมียนงาน ยายคุณละว่า จางจักหน่อย เออ จ้า อันจางบ่ได้ แม่สุภาพกินบ่เป็น แม่สุภาพมักนัว แม่น ครับ ตอนนั้นแม่ขอบคุณมากๆ ค่ะ ค่ะ ขอบคุณ สวัสดีค่ะ สวัสดีค่ะ ขอบคุณค่ะ อย่าลืมพะนะเด้อ จ้า อย่าลืมคุณแม่สุภาพ กดไลค์ กดแชร์ให้ด้วย บ่ลืมจักเทื่อเลย บ่ว่า ครัวลำเพลินค่ะ จ้า กดให้แน่เด้อ กดให้ตลอดเลย กดในยูทูบ ครัวลำเพลิน คุณแม่สุภาพพะนะ ครับ จ้า ขอบคุณค่ะ ครับ จ้า ทุกคนด้วยค่ะ คุณแม่ สุขภาพแข็งแรงร่ำรวยเด้อค่ะเด้อ สาธุ อันแม่ผู้สวยค่ะ เอาขอบคุณหลายๆ ค่ะ บอกเลขกันเนี่ย ค่ะ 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 โอ้ แฟนคลับ FC บ่ธรรมดาเด้พี่น้อง หอมปลากัน วันนี้ก็สิมีหนึ่งมีสองไปจากสั่นละ ใบ้แล้วเด้อ มีหนึ่งมีสอง อร่อยมาก แซ่บ แซ่บพะนะ แซ่บเวอร์พะนะ เอาคุณแม่ คันแซ่บก็จังสี่ตัว สองโป้ ตัวสองโป้ แซ่บค่ะ สองโป้ค่ะ เอาสองโป้ให้แม่สุภาพเด้ สองโป้ครัวลำเพลินค่ะ สองโป้ได้แม่ เอาแซ่บแซ่บ เอาว่าก่อน ว่าก่อน แซ่บแซ่บยั่วยั่วพะนะ แซ่บแซ่บยั่วยั่วพะนะ บอกว่า เอา อันนี้คือเอกลักษณ์ของแม่สุภาพ แซ่บแซ่บยั่วยั่วพะนะ ครัวลำเพลิน เอา พ่อใหญ่การสงก็กินนำกัน เอาว่ามันเราไปกินอยู่งานแม่ลืมต้น พ่อใหญ่การสงแซ่บบ่คะ แซ่บแซ่บ จังว่ากินนำแม่สุภาพเนาะ ถามแล้วแม่ เฮ้ยเนาะ เอา กินนำกันค่ะ กินนำกัน ต้มส้ม ต้มหยังก่อ เพิ่นเอิ้นว่าต้มปลาค่อเนาะ ปลาค่อแต่ว่าบ่ไข่ แซ่บๆ ยั่วๆ สูตรอันนี้ นี่หยัง เจ้าเด็ด เจ้าเด็ด จำ จำเบิ่ง เจ้าเด็ดพะนะ จำเบิ่ง จำเบิ่งพะนะ พะนะ เอาไปให้ จำเบิ่งพะนะเนี่ย บักพริกดิบ บักพริกขั่ว เอาแซ่บๆ ยั่วๆ ใส่บักกอก ใส่บักกอกพี่น้อง จำเบิ่ง เอา ใส่บักกอก อันนี้คือเบิดน้ำแล้ว คุณป้า เอาซิมแม่ มาซิมแม่ เอาซิม ซิม ซิมนำกัน เอานั่ง ซิมอยู่ ซิม อร่อย อร่อยจ้า บ่ได้ไปเก็บ ไม่กินก่อน อันนี้คุณป้า คุณป้าประสานเนาะค่ะ ประสานเป็นพี่สาวของพ่อการสงฆ์ค่ะ โอ้ย อันเพิ่นว่าอยากมาซิมต้มปลาค่อใหญ่นำกันพะนะ แซ่บๆ ยั่วๆ ค่ะ เอากินไปเรื่อยๆ เด้อค่ะพี่น้อง แซ่บๆ อยู่ เดี๋ยวสิซิมอยู่ค่ะ เดี๋ยวคุยกับพี่กับน้องก่อน แฟนคลับอยู่ คุยกับแฟนคลับ เอฟซีอยู่ค่ะ อันใดล่ะ อันนี้ติ บ่ นี่แม่ก้อยหอยแม่นั่นแม่เอาไป ก้อยหอยบัดตี้ จ้ะ เอาก้อยหอยพะนะ บ่ ไป เอาไปทางนั้นเอา โอ้ แล้วมากินพะนะ เอาไว้ถ่า ก้อยสุกนี่ล่ะ บ่ ก้อยดิบ เออ เราบ่มาก เราบ่อยาก ก้อยบักหอยปังพะนะ กินแล้วก็สิได้ปังปังปัง ก้อยพะลูก เขาเจ้าว่าก้อยบักหอยใส่บัก ใส่ปะนั่ง ใส่ผักหยังเกาะ ผักกะแยงติ ในเฮียนบ่มีบ่ เขาเจ้าว่าผู้เขาเจ้ามักเนาะ ไม่บาด ก้อยบักหอยใส่ผักกะแยงพะนะ แต่ว่านางบ่มักดอก นางบ่มักผักกะแยง ปลาแซ่บ นางบ่มัก แซ่บ นางบ่มักผักกะแยง แต่บ้านผักหนอก มันฉิว มีแต่พี่หยังก็ใส่แต่ ผัก แม่มัน แม่สุภาพบ่มักเด้อผักกะแยงแล้วก็ผักแพว ผักกะแยงแม่ต๋อง ผักกะแยงผักแพวบ่มักเลย เพราะว่ามันฉิว ผมบ่กินจักเทื่อ ผมเอาเขาไปกินได้อยู่บ้าน มันหินกินได้ อันนี้เป็นช่างต๋องเด้อค่ะ ช่างต๋อง ช่างต๋องเป็นคู่หูกับผู้ใหญ่บ้านมานะชัยพะนะ มาเด้อครับ กินข้าว เออ เอาเอิ้นเพิ่นกินนำแน่ช่าง กินข้าวเด้อครับ เออ แซ่บๆ นำกัน พูดเอาน้ำมาอีกหน่อย พี่น้องทั่วโลกเด้อค่ะ พี่น้องเอฟซีทั่วโลก ต้มปลาค่อใหญ่ ตำปลาค่อใหญ่แซ่บแซ่บ คันมันน้อยไปตักมาอีก อันนี้บ่ต้องตักเลย ยกมาให้เลย ตักเอา โอ้ย โพดโพบักโม่บักแตง เนาะ เนี่ย ถืกใจผู้เฒ่าเนาะ มากหลาย บักโม่บักแตงตัก แม่กุลตัก เจ้าตัก เอาถ้วยไปใส่ คันจองตักมา เอาคันจองมา คันจอง อันนี้ตะลอง ตะลอง ตะลองเนี่ยตักของหวาน อุ้ย โพดแล้ว โพดแล้ว พี่น้อง ตักก่อน มื้ออื่นสิได้บ่ เดี๋ยวคุณเบนสุภาพคุยไปเรื่อยๆ ก่อนค่ะ คุยกับพี่กับน้องแฟนคลับเอฟซีอยู่ เอาต้มปลาแซ่บนี่แหละ ถึงเวลาก็สิกิน เฮ็ดแซ่บเลย ต้มปลาไหล เออ แซ่บ แซ่บแซ่บค่ะพี่น้อง คันแม่สุภาพเฮ็ดบ่ผิดหวังค่ะ สุดยอด ไปโรงพยาบาลเลยว่าติ อร่อยจ้ะ อร่อย อันส้มหมวดใส่แป้งอยู่ค่ะ ใส่แป้งนวด แต่ว่าก็บ่ใส่หลายดอก ใส่สามทัพพี อันนี้ปลาสารเนี่ย แล้วว่าเสียพอใส่ อันนั้นว่า บ่แม่นดอกพี่น้อง เว้าอุปโลกไปซื่อๆ ดอก อันสามทัพพีบ่แม่นดอกค่ะ ใส่ซ้อนหนึ่งนี่ นี่ ซ้อนเดียวเลยเนาะ อันมดแดงมันอยู่พัก ก็อุปโลกไปซื่อๆ ดอก โอ้ ของแม่น จ้า ต้องเบิ่งเด้อ เบิ่ง สังเกตเบิ่งว่าแม่สุภาพ ผมกำลังโลนไปหลายแล้ว แต่เฮ็ดชิปอะ แต่ใครอยู่ ผู้มักขมเนาะ แซ่บ แต่ว่าต้มส้มปลาค่อเขาเจ้าใส่บีบ่ เฮ้ย ใส่บี มึงได้บี ใส่บี ปลาค่อ ขมๆ มัน โอ้ย หวาน พวกเขาเจ้า ผู้มัก เขาเจ้า ผู้มัก ใส่ ว่าติ ต้องมีการต้องเอาใส่ต้อง เอามีอยู่ได้ล่ะ เขาเจ้าเอาใส่อยู่ได้ใส่นั่นดิ ใส่อีก มันบ่ขม มันหวาน หวานตัวเนาะ นี่ เป็นยา เขาเจ้าผู้ละคน เขาเจ้าก็ใส่แก้วแม่นบ่ ซุ่มมันปลาขาวเปล่านั่นมันจะขม ขม อันแต่ว่าผู้เห็นผู้เฒ่าอยู่เด้ เขาเจ้าผู้ละคนเขาเจ้าเอาใส่แก้วแหม ก็บ่หัวลง ใส่แก้วจ้ำพะนะ เขาเจ้าว่ามันสิเป็นอำลำ เขาแกงเลย เขาบ่ได้ล้างได้หยังออกเลย แต่ว่าใครอยู่ นี่เดี๋ยวหัวไม่ตาย มันคาวบ่นี่ คาวบ่ มีดอกแม่นี่ เจ้ากิน เอาไว้หั่นละ เอาไว้หั่นละ งั้นเอาไปหัวหนึ่งนี่ อันนุ่มโจ้เขา นุ่มโจ้บ่เอิ้นแล้ว เรามาบ่บุ เราเมื่อย โพดแม่ โพดเอิ้นนุ่มโจ้ไหม เราเมื่อย ไล่ไง ไล่หา ไล่หาเจ้าตัว เรากดไล่ก่อน ไล่บ่ได้ เผื่อข้าบอกกับเอฟซี แล้ว บ่ได้ไลฟ์สดค่ะพี่น้องตอนนี้ เพราะว่าบ่มีผู้ถือกล้องให้ คุณแม่สุภาพถือเอาเอง น้องเมย์ เลย บ่ได้ไลฟ์สดค่ะ มองคลิปขา อันนี้เป็นการถ่ายวิดีโอค่ะ บ่แม่นไลฟ์สดเด้อ บางเว้นนี่คุณแม่สุภาพไปเฮ็ดโรงทานจั่งไลฟ์สด กินเนื้อหมูนั่นล่ะ พี่น้องหลายหลาย บ่ธรรมดาค่ะ เป็นตามันไปอยู่ มาแม่โพดมากิน ไปโรงพยาบาลศูนย์แม่ กิน กิน ไปเฮ็ดโรงทานอยู่โรงพยาบาลศูนย์แม่ แม่ป้า คนหลายเรียงคิวกันเขา โอ้ เป็นตาได้บุญหลายอยู่ มีจักกันน่ะ มีจักเจ้า ตำบักหุ่ง โอ้ย หลายเจ้าอยู่ เขาเจ้ามาเรื่อยๆ เรื่อยๆ ย่างมื้อล่ะ แต่ว่าซุมกินดี กินดีแม่นเฮา บัดเป็นตำบักหุ่งเฮาแล้วบัดนี้ แม่นแล้ว เขาเจ้าไปกินแล้ว บัดนี้เขาเจ้าก็ยาม เขาเจ้าก็มาเอาใหม่อีกจังซี่แหม เขาเจ้าว่ามันแซ่บ เอาแล้วเอาอีก เอาแล้วเอาอีกพะนะ แล้วก็ทอดไก่ ทอดน่องไก่กับข้าวเหนียว นี่ผู้เลี้ยงเขาก็มา ทอดน่องไก่ข้าวเหนียวเป็นชุด เป็นชุด ชุดละอิ่ม ไปกับ โอ้ย ไปกับ เก๋สุภัตรากับลูกน้อง น้องนางหางเครื่องแดนเซอร์ เก้าคน 10 คนพุ้นล่ะ เขาก็ตำโคกสองโคกซอยกัน กระเทยผู้หนึ่ง อันเก๋สุภัตราตำผู้ โอ โคกหนึ่ง โคกใหญ่ๆ นั่น อันนี้แม่น ตำปานนั้นก็ยังบ่ทันอยู่ แต่น้อย บ่ทันหรอก แกงก็ไม่แกง เขาเจ้าก็มาเรียงคิว เรียงคิวกัน พุ้น แต่นี่ไปฮอดพุ้นสี่แยกพุ้น เขาเจ้าเรียงคิวกัน หลาย นั่นมันคือมันแจ้งบ่แม่ มันแจ้งหรือมันธรรมดา แจ้งก็ตัดเอาตัว ติ ยามคืนแจ้ง เอาคุณแม่สุภาพก็สิได้ไปตัดคือกันล่ะซั่น อันยามมันแฟนคลับ FC เพิ่น เฝ้าไปตัดอีหยัง อันเพิ่นทักทายมาบ่เห็นหุงแหม ยามเพิ่นทักทายมาสิเว้าบ่เห็นหุงเด้ สิอ่านคอมเมนต์ก็บ่เห็นหุงบัดนี้ ต้องไปตัดเลยจังสิได้ ตัดแว่น ท็อปแว่นเจริญอีหยังก็อีหยังนี่ จักบาทก่อนนี่ พัน เจริญ 1,800 โอ้ 1,800 อันนี้ คันเจ้าของนุ่งจะเฝ้าไปตัด บ่ อันบ่เห็น บ่เห็นยาม อันหนึ่งสีฟ้า บ่เห็นเด้ อันนี้สีอ่ำ อันหนึ่งสี ทักทายมาเรียนขึ้น สีฟ้า เรียนขึ้น เรียนขึ้น แจ้งบ่แม่ แจ้งบ่ ตาข่อย แม่ภาพใส่เบิ่งดู แจ้งบ่ โอ้ย คนละสายตาเนาะ บ่แม่น คนละสายตา แจ้ง แล้วก็สายตาหนึ่ง แล้วก็คนละอายุเนาะ บ่ ยามคืนเขาสิมีส่องต่างหาก นั่นล่ะ คือยายจังซี่ สายตาไผสายตามัน คนละวัย เพิ่น ตัดนั่น ข่อยเบิ่งโทรทัศน์สิข่อยกัน ใส่นำกัน จนหลับหนีจากเด้ ใส่นำกันบ่ได้ มันหยาบแล้ว บัดนี้ คันเจ้าบ่ได้ใส่เจ้าสิเหลื่อมตา ว่า นั่นแล้ว เออ เหลื่อมบ่ มันพา เหลื่อม เออ อันนี้ตาข่อยก็เหลื่อมเหมือนกันเนี่ย ยามเหลียวไป อันหนึ่งสีฟ้า แม่น เฮาใส่ละสายตามันอ่อนแม่นบ่ อันนี้สีอ่ำ มันยังเหลือสีอ่ำไม่เยอะ เจ้าตรงไหน ซิม ไหนนะ แจ้งนี่นี่ป้าเป็นตาเจ้าคือแจ้งแต่เจ้า เอาทางนี้คือบ่มีบักหอยนี่ บ่มีผู้กินเอาไปทางนี้เอา แม่ นั่นหมู่เจ้ากินบักหอย มาแม่ เขามาแม่ ผู้เฮ็ด เดี๋ยวๆ อีกรุ่นหนึ่งเฮากินรุ่นแรก เขาสิกินรุ่นสอง รุ่นแรกเลย รุ่นผู้เฒ่าแล้ว ผู้เฒ่ากินแล้วฟ้าวกินฟ้าวเมียไปนอนเบิ่งหนัง ไปนอนเบิ่งโทรทัศน์พัดลมตู้เย็น ครับหลักใกล้เนาะ อันนี้อ้ายกับน้องเพิ่นกินนำกันค่ะพี่น้อง ย่านแต่เพิ่นบ่ว่าพี่ ย่านแต่เพิ่นบ่ว่าพี่กับน้องเนาะ ย่านแต่บ่ว่า แล้ว เจ้าว่าสิมัดมัดมื้ออื่นก็แล้วออก พันนะ สีมื้ออื่นเนี่ยมัด เดี๋ยวมื้ออื่นคุณแม่สุภาพก็สิไปพู้นไปกินข้าวทงฟังทางบ้านหนองโกพุ้นล่ะ ไปหาซื้อไก่บ่ได้แม่ ไก่บ้านแม่ ปลาไป ฮะ บ่ เพิ่นสิเอาข้าวขึ้นเล้าเด้ แล้วไผอ่ะ ไปหาเพื่อนสาว สิไปหาเพื่อนสาวเด้ โคเลยหากันแล้ว โคละซับหากันแล้ว แต่ว่ามันว่าสิซื้อปลา ว่าสิซื้อไก่บ้านไปต้ม มาแม่ตาซัน ต้มปลา แล้ว เอาหมูไปหั่นนำแน่ เอาหมูไปหั่น บ่ หมูอยู่น้องหลายๆคนน่ะ บ่ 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 บ่เอา คันผู้ใดอยากก็ คันแล้วแต่เขาเจ้าซื้อซี้นซื้อไข่ก็สิเอาเงินให้เพิ่นแล้วไปซื้อล่ะ บ่อยาก เอาไปก่อนเจ้านั่นน่ะ ข่อยสิเอาไก่บ้าน แต่ว่าไปซื้อตลาดนัดบางหันมันบ่มี มันเหมือดจั่งใด ไปค่ำหมดเนาะ แม่น ไปค่ำ ตลาดวันจันทร์ เจ้าเช้า แม่น เฮาสิ ตลาดวันจันทร์ ตอนเช้าสิไปสั่งไผล่ะบัดนี้ วัน มื้อเอาหมูสามารถ นั่งอันนี้ไปตลาดยามมื้อเช้า เอาหมูไปก้อยไปลาบ นั่งเก่งแหม เก่งที่ล่ะ เออ สั่งนั่งเก่งเนาะ เอาหยัง เอา ไก่ ไก่บ้านไปจักสองตัว แต่ว่าเหลือจากนั้นเขาเจ้าอยากกินเนื้อกินไข่ก็แล้วแต่เขาเจ้าไปซื้อเอา มาซื้อเอาเนาะ เออ เขาเจ้าอยากก้อยอยากหยัง เออ ก้อยก้อย เอาจังซี่พี่น้อง โอ้ มัน ยังอยู่ คุณแม่สุภาพก็สิกินข้าวเด้บาด อันนี้คุณแม่พิกุล คุณแม่พิกุลกับกุลสองกุลกินจนว่าสิอิ่มแล้ว อิ่มแล้วจ้า คุณแม่สุภาพ จ้า คุณแม่สุภาพก็เลยสิปิดคลิปก่อนไป ฝากพี่ฝากน้องฝากครัวลำเพลินไว้ก่อนเด้อค่ะเด้อ ซ้ำนี่เนาะ FC สุขุสุคน บ่ว่าสิเป็นน่ะพี่น้องฝั่งซ้ายหรือว่าพี่น้องทั่วโลก ในประเทศหรือว่าต่างประเทศเนาะค่ะ ที่ว่ามาเยี่ยมมาชมเนาะค่ะเนาะ แม่สุภาพเว้านัวหัวม่วน ลางเทื่อก็อุปโลกไปจังซั่นล่ะค่ะ เว้าอุปโลกไปจังซั่นล่ะ อย่าถืออย่าซาเด้อค่ะพี่น้องเด้อ ขอโทษขออภัยมณี ศรีสุวรรณ พนา พนาดู พนาไหม เดี๋ยว บัดนี้ก็ คุณแม่สุภาพก็สิฝากครัวลำเพลิน เบิ่งแล้วอย่าอยู่ซื่อๆค่ะ ให้กดติดตาม กดซับสไครบ์ สับใบบักกูดให้คุณแม่สุภาพนำเด้อค่ะ ใบบักกูดนี่อยู่ เป็นละแก้วเนาะ เอา คลิปนี้เอาไว้ซ้ำนี้ค่ะ คลิปหน้าจั่งว่ากันใหม่ สวัสดีค่ะ ไปก่อน บ๊ายบาย พะนะ พะนะเด้อ